엉터리 박사님의 기생충학. 기생충은 일종의 뱃속에 있는 이나 모기입니다. 그래서 이 뱃속에서 이나 모기가 붙어가지고 쪽쪽쪽쪽쪽 간도 빨아먹고 폐도 빨아먹고 쪽쪽쪽 그러면 너무너무 간지러워요. 간지러워. 그러나 이것을 떼내려 줄 손이 없는 거죠. 밖에서 이나 빈대나 또 모기가 물으면 쪽쪽쪽 그러면 머리에서 야 간지럽다 때려라 찰싹. 그래서 모기가 죽는 겁니다. 그러면 모기약을 뿜으면 엥 하다가 탁 죽죠. 그런데 기생충은 이 뱃속에서 간도 빨아먹고 폐도 빨아먹고 그 알이 또 쫙 타고 다니다가 다른 내장기관을 빨아먹고 이렇게 함으로써 사람을 괴롭히는데 때려줄 파리채 모기채가 없고 잘 나타나지, 엑스레이도 나타나지 않고 MRI에도 나타나지 않기 때문에 이제 잘 모르고 간과하기 쉽기 때문이죠. 그런데 원인을 알 수 없는 우울증, 원인을 알 수 없는 통증, 원인을 알 수 없는 가려움증, 이게 혹시 기생충이 아닐까요? 그래서 시험 삼아 기생충 약을 먹어봤습니다. 어느 약사의 조언에 따라 월화수 이렇게 3일씩 한 달을 먹었는데요. 어떠한 증상들이 없어졌어요. 구취가 없어지고 우울감이 없어졌습니다. 여러분 기생충 약을 먹읍시다. 뭐 그 12알 먹었다고 죽겠어? 의사 처방 없어도 해보세요. 뱃속에 있는 이나 흡충이나 모기가 죽습니다. 감사합니다. 진짜예요. 해봐요. 해봐.